ద్వారా ఆధ్వర్యంలో జరుగుతున్నటువంటి ధర్నా కార్యక్రమానికి వచ్చిన ఆదివాసీ సంఘాల నాయకులకు ప్రజలందరికీ ఈరోజు మనం ఎన్నో పోరాటాలు చేస్తున్నాం, కానీ మన హక్కులు మాత్రం వేరే వాళ్ళు తీసుకుపోతున్నారు. కాబట్టి మనం అందరము ఐకమత్యంగా పోరాడి ఖచ్చితంగా మన హక్కుల్ని మనం సాధించుకోవాలని. మరి ఏదైతే ఉద్యోగాల విషయానికి వస్తే అన్ని ఉద్యోగాలు లంబాడాలు తీసుకుపోతున్నారు. కారణం ఏంటి? మనలో ఐకమత్యం లేదు. ఏ విషయంలోనైనా మనకు అన్యాయం జరుగుతుంది కాబట్టి ఖచ్చితంగా మనము ఐక్యంగా ఉంటేనే ఏదైనా సాధించగలుగుతాం. ఖచ్చితంగా మనము తుడుందెబ్బ ఆధ్వర్యంలో ఏ కార్యక్రమం జరిగినా ప్రజలందరూ ఖచ్చితంగా అందరు రావాలని. ఏదైతే డిఆర్టీ ఉందో ఉమ్మడి ఆదిలాబాద్ జిల్లాలో అనేక పోస్టులు ఉన్నాయి, కానీ లంబాడాలు తప్పుడు ధృవీకరణ పత్రాలు సమర్పించి ఎన్నోసార్లు మేము ఐటీడీఏ పిఓ గారిని, కలెక్టర్ గారిని, గోపి గారిని కలవడం జరిగింది. కానీ చేస్తామంటారు, పకడ్బందీగా అమలు చేస్తున్నాం, ఏదో పకడ్బందీగా వెరిఫికేషన్ చేస్తామంటారు, కానీ చేసేది మాత్రం ఏమి ఉండదు. కలెక్టర్ గారిని ఎన్నో సందర్భాల్లో కలిసినాం, కానీ ఏది న్యాయం జరగలేదు మాకు. ఖచ్చితంగా మనము ఉమ్మడిగా అందరూ కలిసి పోరాడితేనే అవుతుంది. ఏదైతే మా క్యాండిడేట్స్ ఉన్నారో ఎవరు రావడం లేదు, ఇళ్లలో కూర్చుంటారు, మాకు ఉద్యోగాలు కావాలంటారు. నాయకులు పోరాడితే కాదు, క్యాండిడేట్లు అందరూ రావాలి. టీఆర్టీ అభ్యర్థులు కానీ, సిఆర్టీలు కానీ, ఎవరైనా కానీ అందరూ వచ్చి పోరాడితేనే అవుతుంది. కాబట్టి అందరు రావాలని కోరుకుంటున్నాం. జై ఆదివాసీ, జై ఆదివాసీ. ఈరోజు మనం పుట్నూరు మన ఐటీడీఏ ముందు ఈరోజు ధర్నాకు నిల్చున్నామంటే చట్టబద్ధత లేని లంబాడీలను వెంటనే ఎత్తి జాబితా నుండి తొలగించాలన్న ముఖ్య ఉద్దేశంతో ఇక్కడికి రావడం జరిగింది. అదేవిధంగా మారుమూల ప్రాంతాలైనటువంటి ఏజెన్సీలలో కానీ మరియు మా ఆదివాసుల నుంచి 2006 నుంచి కాకుండా అంతకు ముందటి నుంచి కూడా కొత్త భూములు కొట్టుకొని వాళ్ళు జీవనం సాగిస్తున్న సమరంలో మరియు వాళ్ళకు ఇంతవరకు పట్టాలు కూడా ఇవ్వడం లేదు. అదే తర్వాత హక్కు చట్టబద్ధత లేని మన ఎస్టీ లంబాడీలకు వెనుక నుంచి కొట్టుకున్న వారికి ప్రతి ఒక్కరికి ఈరోజు పట్టాలు ఇవ్వడం జరిగింది. మరి ఈ మాకున్న ఆదివాసులకు ఈ పట్టాలు ఎందుకు ఇవ్వడం లేదని చెప్పేసి మేము అడగడానికి రావడం జరిగింది. మరి అందుకే ఇప్పుడు తొందరగా ఒకవేళ పట్టాలు గిట్ల ఇవ్వకపోతే మన ఐటీడీఏని మాత్రం ముట్టడించడం జరుగుతుందని చెప్పేసి తెలియడం జరుగుతుంది. మరి అదేవిధంగా మేమైతే ఈ అటవీ ఈ ఫారెస్ట్ వాళ్ళు మా ఆదివాసులు మా భూములు ఎక్కడున్నాయంటే అడవులకు దగ్గరనే ఉన్నాయి. కాబట్టి ఈ రోజు పనిచేయడానికి గొడ్డలి తీసుకెళ్లినా కూడా ఈ అటవీ అధికారులు గొడ్డళ్ళని కూడా గుంజుకోవడం జరుగుతుంది. ఎందుకంటే మీరు కట్టెల్ని కొట్టడానికే పోతురన్న ఉద్దేశంతో గొడ్డలను గుంజుకోవడం కూడా జరుగుతుంది. మరి అదే విధంగా ఆదివాసులు అంటేనే అటవీ రక్షకులు అని చెప్పేసి ఈ గవర్నమెంట్ కూడా తెలియాలి. ఆ రోజు కొమరం భీం ఉద్యమం తోటే ఈ రోజు మేము ఆదివాసులం ముందుకొచ్చినామని చెప్పడం జరుగుతుంది. కేసీఆర్ గారికి కూడా తెలుసు, ఎక్కడైనా ఉద్యమం చేస్తేనే ఆ ఉద్యమాన్ని పట్టుదలతోటి ఏదన్నా సాధించగలుగుతారు. ఈ ఆదివాసులంటే ఐక్యత గల వ్యక్తులు అన్నది కేసీఆర్ గారికి కూడా తెలుసు. కేసీఆర్ గారు మీరు కూడా ఖచ్చితంగా గుర్తుపెట్టుకోండి, ఈ చట్టబద్ధత లేని లంబడాలని వెంటనే తొలగించకపోతే ఒకవేళ నీ భవనాన్ని కూడా ముట్టడించడానికి కూడా మేము సిద్ధంగా ఉన్నామని చెప్పేసి సభాముఖంగా తెలియజేస్తూ ఈ అవకాశం ఇచ్చిన ప్రజలందరికీ आने मीडिया मित्रों दादलिरकुनु आने पोलीस शाख वालिलकु संदिग्नावा राम राम दादा नन्नु जास्त बताई वडकबरनु ना गोंतु जास्त मंतबंदी जास्त बताई वडकबरनु काकपोते बदलियैते मेन गा दादा नन्नुंदी वेहंत मावर कोय दादलिरु कल्लुंजिकुन बहरेरवा कल्लुंजिकुन बहरेर तरिंजैते माड मुने बाय वडदाला कल्लुंजि बहरे माव जाति बतलु उट्टुरिंजैते वडकुन परवासरंते ಅದು ಒಂದು ಆಕ್ಸಿಡೆಂಟ್ ಅಂತ ಟಾವಸಲೆ ಬೋರೆ ಪಾಸಿ ಜಕ್ತ ಟಾವಸಲೆ ಬತ್ತಂ ಬತ್ತಂ ಈತ ಜಕೊನಿ ರಕಲ್ ರಕಲ್కు జరసేమంత బట్టి మా ఊరు దాదలిరుకు వెలసేరసలే కల్లున్ వడ విషయంలాగా మరటు ఖచ్చితంగా కట్టుబడి మొత్తాడు కాదా మరటు ఇంక మా బత్తాం బతా హక్కులకు మంత మా వాయవలి మా బత్తాం చట్టలకు మంత వాళ్ళు అవు సంధి మరటు మా ఆధీనం నవాయన అయితే మరట ఐక్యత అందరికి ఐక్యత వాయన ఆహనే చట్టాలకున్ పొర అయ్యి మా హక్కులకున్ పొర అయ్యి మా ఊరు బునెమత్తు దాదలిరు మా ఊరు ఆదివాసులకు బగ మంత్రి జరసి కరితూ ఊరు దాదలిరుకు సందిర్కు మాకు ట్రైనింగ్ ఇయ్యన మాకు ప్రతి వరుణ్కి ట్రైనింగ్ ఇయ్యన కలిసి మొత్తం దాదన్కాయి బాయిన్కాయి ప్రతి వరుణ్కి నారనాటే అవగాహన సదస్సులు కలిసి మా హక్కులకు మా చట్టాలకు కూడా ట్రైనింగ్ ఇయ్యన అస్కే మా చట్టాలకు బేకొత్తా మా హక్కులు కతలాసేమంత బోర్ పాసి తీసే మంత్రి వక్సేమంత మరటు నమ్మడకు తినే మంత్రి అయితే నమ్మడకు ఊరు ఊర ఐక్యత చూడతారా మా ఐక్యత చూడటి ఇంకెన మటు ఉదాహరణ ఏతంతో బోరే బతాయి అనుకుందటు కాకపోతే ఊరు ఐక్యత ఇవ్వలు ఉన్నవట ఊరు సొన్నరు కొత్తేకి
గుర్తిస్తారు మాకు ఉంటారు కొన్న బోరేమని అంటారు పూర ఐక్యత మా ఐక్యత అదన కన్సోడి అంత కాబట్టి బోరెగిరి ఉన్వా ఇంక మరటు సిఆర్టీర్కు లాసి టీచర్ కు లాసి మావా ఐటీడీ కొమరం భీము తత్తాంది మా ఐటీడీ బోర్ తత్త దాదా బోనిందా వాత జల్ జంగల్ జామీన్ తు లాసి వారు కరెన్సీ తోర్ మొత్తము మరటు ఇంకే బండి మంతా మాకు వెహికల్ సంజి మరటు బగ్గి కాంకి ఇంతటు బతి ఓ రాసుకే కాలి నడకతే తాకుతాం కాలి నడకతే తాక్సికి బతి మొత్తం దునియాకే పొరలు తప్ప మా ఆదివాసులు లోకురుకునే పొరలు తత్తురాస్తే ఓన పొరలు రాకియనేం చేయటం మరటు ఖచ్చితంగా ఉంది ఆయన మా ఊరు ఆదివాసి ఉంది అతకని మరడికి బత్తలకి సాధించపరంతటు ఇంకే ఐటీడీ మామ పొరలు మంత ఆదివాసి ఐటీడీ వాళ్ళు ఇంటారు బతి 50% ఆయన 99% అది ఖచ్చితంగా ఊరికే సొంజరమంతా బాలింజ అయితే మరటు మహదకి ఒక విధంగా తప్పు మంతు దాదా బతులు మా ఊరు కాండిరుకు నువ్వు పేకిన ఖచ్చితంగా మరటు చదువుతా ఖచ్చితంగా మరటు ఊరుకుని బారి ఉంబా మామ బాధకి కష్టాలు కాయి బోనగతే సీసీ పీసువలాయి దళయమూటి కీసి పీసువలాయి బతి మా ఊరు కాండిరు పేకిన మరటు మున్నే దుర్సన్న దాదా బద్దే కష్టం అయ్యి మరటు ఊరుకుని లాసి అదెన్నవు మా ఊరు కాండిరు మున్నే దాయనం చేయని మరటు జన్మ సీసర్ మంతటస్కే మా ఊరు కాండిరుకుంది జీవితం మరటు హనయం చేయటకే మా ఊరు కాండిరుకుని మెయిన్గా చదువుసన ప్రతి విషయం నా అవగాహన కల్పుసన భయబాబలాసి నాకు బచ్చో తెలివితేటలకు మంతము అచ్చమే తెలివితేటలకు మా ఊరు కాండి కానీ హన మరటు ఇంకా నా తెలివితేటలు బచ్చమంతా అచ్చం కచ్చి కాండిరుగా మర నిస్తేది కనుక అయ్యో మా మమ్మీ నువ్వు మా ఊరు డాడీని వేస్తారు మా మున్నెత్త సరితోస్తారు చదువుతులాసి ఆరోగ్యం లాసి బద్దెను పంచాయతీ రాజు ఇంక పంచాయతీ రాజు గుర్తు నాకు బదలి అయితే మరటు జాతి క్లాసి పోరాటం కీనేకి దాదా దయచేసి సందీర్ రామ్ కి శివహంతన్ బతి రాజకీయం మహాతరబడి దాదా జాతితగా ఇతేకే కొన్ని మామ మండల బాయి పజార్ సేమంతగింజ ఇతేకే ఇంక నన్ను జిల్లా మండల తగా అధ్యక్షురాలతో మనతో మహిళా అధ్యక్షురాలతో నన్ను ముందు టీఆర్ఎస్ సపడిసింతాను గోష్ఠి అంతం దాదా మలవర దాదలు మంతరు తెలుగుదేశం మనతో కాంగ్రెస్ మనతో బదిలించి అయితే మరటు జాతితా వాత పని తెలుగుదేశం బేకన్సోని టీఆర్ఎస్ బేకన్సోని బది బేకన్సోని మాకు అవసరం లేదు మా జాతి క్లాస్ మాత్రమే వాదనస్తే జాతి క్లాస్ కరెన్సీ నా దాదా బతి మరటు ಅದು ಪಾತಿನ ಕ್ಲಾಸ್ ಮರಟು ಮಾಗ ವ್ಯತ್ಯಾಸ పెంచుస్వా జాతి క్లాస్ వాతనాస్కే నిమ్గిరుంది నన్గిరుంది పార్టీకా సొత్తనేటి మాత్రమే పార్టీ గురించి మడకన తప్ప మన జాతి క్లాస్ వాత మజా జాతి క్లాస్ మాత్రమే జాతి క్లాస్ కరెన్సీ నా దైటి సర్వీస్ ఎన్నగా బోరేమని మరటి చోవలేటి ఇంకేకి వాతటు కాకపోతే కొన్ని చోట్ల వ్యత్యాసాలకు మంతాందాదా బతైకి ఇన్మటు వ్యత్యాసాలకు మంతము ఆ వ్యత్యాసాలకు పూర్తిగా మన జాతిదా వాతని అయితే పూర్తిగా మరగన ఖచ్చితంగా మీకు సందిరుకును బాయి మని దాదల మని బోరే మని ఆ తాహన్ మత్తికేనే మన జాతి క్లాసి కాంతుంగ పరంతటు సెల్త మన కాంతుంగ పరవటు మావా ఇవి నిచ్చోవలే హక్కులకు మన ఐటీడీ తల బతంగ సీసేమంతరు అవి మొత్తం సాధించని అయితే మనటు ఖచ్చితంగా ఉంది ఆయన ఉందేసుకుని మున్నది ఆయన బాయికును దాదా ఉన్నది బట్ రిక్వెస్ట్ కి మీ సందిరుకుని అయితే బద్దు